일단 그 본격적인 질의응답에 앞서서 많이들 궁금해하실 것들 제가 몇 가지만 좀 여쭐게요. 자, 일단 이 작품 선택 이유를 좀 안 여쭤볼 수가 없을 것 같아요. 우리 그 유아인 씨부터 물 한 모금 드시고 시카고 타자기에 임하는 각오와 이 작품을 선택한 이유 좀 말씀 부탁드립니다. 작가 연기를 꼭 한번 해보고 싶었어요. 그리고 그 작가가 조금 평범한 작가가 아니고 굉장히 보기 드문 스타 작가이고 아이돌급의 인기를 가진 특이한 어떤 캐릭터 설정에 굉장히 처음에 반했었고, 그리고 뭐 진수환 작가님, 김철규 감독님, 그리고 지금 함께 하고 계신 우리 파트너분들 생각하면서 꼭 참여하고 싶다. 이런 그림이라면 아주 좋은 작품이 나오겠다라는 생각이 들었던 것 같아요. 그럼 꼭 한번 맡아보고 싶었던 캐릭터를 연기하게 된 거네요. 네. 네. 자, 우리 임수정 씨 정말 반갑습니다. 13년 만에 드디어 복귀를 하게 됐는데 선택한 이유 좀 여쭐게요. 오랜만에 드라마에 출연을 하게 되었는데요. 시카고 타자기 각본을 처음 본 순간 네. 출연하고 싶어졌었어요. 예. 그 이야기가 너무 새롭고 또 흥미롭고 또 캐릭터들이 진짜 새로웠고요. 그 현재 스타 작가와 또 팬의 관계, 그리고 나머지 작가들 이런 내용도 굉장히 흥미로웠고, 또 이들이 80년 전에 또 어떤 인연이 있어서 나오는 내용들도 좀 궁금해졌었어요. 그래서 그냥 첫눈에 반했다고 볼 수 있었던 것 같아요. 첫눈에 반했고 임수정 씨의 호기심을 자극했던 네. 그런 작품이었네요. 네. 고경표 씨는 어떻습니까? 네, 저도 일단 시나리오가 너무 재밌었고요. 그리고 함께 하시는 모든 분들이 제가 제일 큰 수혜를 입지 않을까. 이분들에게 제가 업혀가서 함께 하는 것에 대해서 제가 사실은 안 업을 거야. 굉장히 단호박 같은 모습을 지금 나는 너를 업지 않겠다. 예예. 저 정말 너무나도 진짜 너무나도 저는 영광스러웠죠. 그래서 사실 지금도 사실 너무 얼떨떨하고 너무나도 기쁘고 시카고 타자기 많이 기대해 주셨으면 좋겠고 그만큼 재밌을 거라는 거를 꼭 말씀드리고 싶어요. 그럼 고경표 씨의 말을 정리해 보면 시카고 타자기의 가장 큰 수혜자는 나다. 맞죠? 어떻게 그렇게 됐네요? 네. 자, 이렇게 되면 곽시양 씨는 어떻게 생각을 하실지. 예, 선택 이유. 네, 일단 1부에서부터 3부까지의 대본 봤을 때 너무 재밌었어요. 너무 재밌었고, 그다음에 백태민이라는 역할이 뭐 인정받고 싶어하고 이제 탐하고 싶고 막 이런 부분들이 혹시 제 안에도 그런 게 있지 않을까라는 생각에 꼭 너무 한 번쯤은 이런 연기를 꼭 해보고 싶다라는 생각이 강하게 들어서 너무 해보고 싶었고요. 그리고 다음 이야기가 너무너무 궁금해서 이런 작품에서 내가 연기를 할 수 있다는 것만으로도 영광이구나라고 생각이 드네요. 그리고 이렇게 너무 훌륭하신 감독님, 작가님, 우리 선배님들 이렇게 같이 하니까 너무 행복하고요. 네. 즐거움엔 끝이 없다. TVN